హలో అండి, అందరికీ నమస్తే. దిస్ ఈజ్ ఇందు. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ భారతీ స్కూలింగ్. ఈరోజు ఈ వీడియోలో మనం థర్డ్ క్లాస్ అవర్ వరల్డ్కి సంబంధించి 6th లెసన్ అయినటువంటి వాటర్ ద గిఫ్ట్ ఫ్రమ్ నేచర్, నీరు ప్రకృతి వరం అనే లెసన్ యొక్క టోటల్ వర్క్షీట్స్ అయితే చూద్దాం. నాకు చాలామంది తెలుగులో కూడా వీడియోస్ చేయండి, తెలుగు మీడియంలో కూడా చెప్పండి అని చెప్పారు. సో నేను ఈ వీడియోలో ఇంగ్లీష్ మరియు తెలుగులో కూడా మొత్తం డీటెయిల్గా ఎక్స్ప్లెయిన్ చేయడం జరిగిందండి. ఇంతవరకు మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే కంపల్సరీ సబ్స్క్రైబ్ చేసుకోండి. అండ్ వీడియోని ఫుల్గా చూసి నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఓకే, నౌ లెట్స్ స్టార్ట్ అవర్ వీడియో. గ్లోసరీ. వాటర్ రిసోర్సెస్. వాటర్ రిసోర్సెస్ అంటే సోర్సెస్ ఆఫ్ వాటర్, నీటి వనరులు అని అర్థం. అంటే నీరు లభ్యమయ్యే ప్రదేశాన్ని మనం వాటర్ రిసోర్సెస్ అంటాం. లైక్ ఓషన్స్ అటువంటివి అనమాట. ఎక్కడెక్కడ మనకి నీరు ఉంటుందో వాటిని మనం వాటర్ రిసోర్సెస్ అంటాం. ప్రొటెక్టెడ్ వాటర్, సేఫ్ డ్రింకింగ్ వాటర్. ప్రొటెక్టెడ్ వాటర్ అంటే రక్షిత త్రాగునీరు. ఏ వాటర్ అయితే మనకు తాగడానికి మంచివో వాటిని మనం ప్రొటెక్టెడ్ వాటర్ ఆర్ సేఫ్ వాటర్ అంటాం. ఇరిగేషన్, ద సప్లై ఆఫ్ వాటర్ టు ల్యాండ్ ఆర్ ఏ క్రాప్. ఇరిగేషన్ అంటే నీటి పారుదల. స్టోర్డ్ వాటర్, టు కీప్ వాటర్ ఇన్ లార్జ్ కంటైనర్స్. స్టోర్డ్ వాటర్ అంటే నిల్వ నీరు. స్కార్సిటీ, ఇన్ షార్ట్ సప్లై, కొరత. వాటర్ ట్యాంకర్, కంటైనర్ ఫర్ స్టోరింగ్ వాటర్. వాటర్ ట్యాంకర్ అంటే నీటిని నిల్వ చేసే పాత్ర. ఆక్వాకల్చర్, రేరింగ్ ఆఫ్ ఆక్వాటిక్ యానిమల్స్. జల వ్యవసాయం. ఆక్వాకల్చర్ అంటే చేపల పెంపకం. అగ్రికల్చర్, ప్రాక్టీస్ ఆఫ్ ఫార్మింగ్. అగ్రికల్చర్ అంటే వ్యవసాయం. నెక్స్ట్ వర్క్షీట్ నెంబర్ 1. రీరైట్ ద ఫాలోయింగ్ వర్డ్స్. ఫస్ట్ వర్డ్ మాపింగ్. మాపింగ్ అంటే నేలని శుభ్రపరచడం, మనం వత్తడం అంటుంటాంగా. సో దట్ ఈస్ మాపింగ్. నెక్స్ట్ వాటరింగ్, నీరు పోయడం. డ్రింకింగ్, త్రాగడం. బ్రషింగ్, పళ్ళు తోముకోవడం. బాతింగ్, స్నానం చేయడం. గిఫ్ట్, బహుమతి. నేచర్, ప్రకృతి. నీడ్, అవసరం. నెక్స్ట్ క్లౌడ్స్, మేఘాలు. ఇంపార్టెంట్, ముఖ్యమైన. నైబర్హుడ్, ఇరుగు పొరుగు వారు. వాషింగ్, ఉతకడం. క్లీనింగ్, శుభ్రపరచడం. అగ్రికల్చర్, వ్యవసాయం. ఆక్వాకల్చర్, చేపల పెంపకం. కన్స్ట్రక్షన్, కట్టడం లేదా నిర్మాణం. నెక్స్ట్ రైట్ ద నేమ్స్ ఆఫ్ ది యాక్టివిటీస్ అండర్ ద కరెక్ట్ పిక్చర్. కింద మనకి కొన్ని పిక్చర్స్ ఇవ్వడం జరిగింది, అదేవిధంగా కొన్ని హింట్స్ బాక్స్లో ఇవ్వడం జరిగింది. ఏ పిక్చర్కి ఏ వర్డ్ రాయాలనేది ఇక్కడ మనం మ్యాచ్ చేయాలి. సో లెట్స్ రైట్. ఫస్ట్ పిక్చర్, అక్కడ అమ్మాయి ఏం చేస్తుంది? వాటర్ తాగుతుంది. సో డ్రింకింగ్. నెక్స్ట్ క్లీనింగ్, మాపింగ్, వాటరింగ్ ప్లాంట్స్, బాతింగ్, బ్రషింగ్. నెక్స్ట్ ఫిల్ ఇన్ ద బ్లాంక్స్ విత్ ద వర్డ్స్ గివెన్ ఇన్ ద బాక్స్. ఖాళీలను పూరించండి. ఫస్ట్ క్వశ్చన్, వాటర్ ఈస్ ఏ డాష్ ఆఫ్ నేచర్. మనకి నీరు ప్రకృతి ఇచ్చిన ఒక వరం, గిఫ్ట్. సెకండ్ క్వశ్చన్, ప్లాంట్స్ అండ్ యానిమల్స్ ఆల్సో నీడ్ డాష్ టు లివ్. మొక్కలు జంతువులు నివసించడానికి ఏం కావాలి? వాటికి కూడా వాటర్, నీరు అనేది కావాలి. థర్డ్ క్వశ్చన్, వీ కెనాట్ లివ్ వితౌట్ వాటర్. మనం నీరు లేకుండా బ్రతకలేము. ఫోర్త్ వన్, షార్ట్ సప్లై ఆఫ్ వాటర్ ఈజ్ కాల్డ్. తక్కువగా నీరు సరఫరా కావడాన్ని మనం నీటి కొరత అంటాం, వాటర్ స్కార్సిటీ. నెక్స్ట్ ఆన్సర్ ద ఫాలోయింగ్. ఫస్ట్ క్వశ్చన్, వాట్ ఆర్ ద యూజెస్ ఆఫ్ వాటర్ ఇన్ అవర్ డైలీ లైఫ్. నిత్య జీవితంలో నీరు ఉపయోగాలు రాయండి. ఆన్సర్, డ్రింకింగ్, క్లీనింగ్, వాషింగ్, బాతింగ్, బ్రషింగ్ ఎక్సెట్రా ఆర్ ద యూజెస్ ఆఫ్ వాటర్ ఇన్ అవర్ డైలీ లైఫ్. త్రాగడానికి, శుభ్రపరచడానికి, ఉతకడానికి, స్నానం చేయడానికి, పళ్ళు తోముకోవడానికి నీటిని ఉపయోగిస్తాం. నెక్స్ట్ సెకండ్ క్వశ్చన్, వాట్ డు వీ నీడ్ టు సర్వైవ్. మనం బ్రతకడానికి ఏం అవసరం? వీ నీడ్ వాటర్ టు సర్వైవ్. మనం బ్రతకడానికి నీరు అవసరం. థర్డ్ క్వశ్చన్, వాట్ హ్యాపెన్స్ ఇఫ్ దేర్ ఈజ్ నో వాటర్ ఆన్ ద ఎర్త్. భూమిపై నీరు లేకపోతే ఏమవుతుంది? ఆన్సర్, వీ కెనాట్ లివ్ ఇఫ్ దేర్ ఈజ్ నో వాటర్ ఆన్ ద ఎర్త్. భూమిపై నీరు లేకపోతే మనం జీవించలేం. ఎందుకంటే మనం ఫుడ్ తినకుండా ఉండగలం, కానీ వాటర్ తినకుండా ఉండలేం మనం. సో వాటర్ అనేది కంపల్సరీ. అదేవిధంగా ఫుడ్ కూడా కంపల్సరీనే, బట్ మనకి ఫుడ్ కంటే వాటర్ ఎక్కువ అనమాట, చాలా అవసరం మనకి.
మనకి అన్ని అవసరాలకి మనం నీటిని ఉపయోగిస్తాం. సో వాటర్ ఈస్ ఇంపార్టెంట్. నెక్స్ట్ వర్క్షీట్ నెంబర్ 2, రీరైట్ ద ఫాలోయింగ్ వర్డ్స్. ఓషన్స్ సముద్రాలు, రివర్స్ నదులు, లేక్స్ సరస్సులు, స్ట్రీమ్స్ ప్రవాహాలు, పాండ్స్ చెరువులు, స్ప్రింగ్స్ చలమలు. నేచురల్ సోర్సెస్ సహజ వనరులు, బోర్వెల్ బోరుబావి, ట్యాంక్ సమ్మర్ వేసవికాలం, డిక్రీజ్ తగ్గడం. నెక్స్ట్ చూసుకున్నట్లయితే మ్యాచ్ ద ఫాలోయింగ్, క్రింది వాటిని జతపరచాలి. ఫస్ట్ వన్ ఆప్షన్ ఈ పాండ్ వాటర్ అంటే కొలనులో నీరు. సెకండ్ వన్ సి ఓషన్ వాటర్ సముద్రపు నీరు. నెక్స్ట్ ఏ రెయిన్ వాటర్ వర్షపు నీరు. నెక్స్ట్ ఆప్షన్ బి రివర్ వాటర్ నది నీరు. లాస్ట్ వన్ ఆప్షన్ డి స్ప్రింగ్ వాటర్ బుగ్గ నీరు అంటాం కదా, అది స్ప్రింగ్ వాటర్. నెక్స్ట్ ఆన్సర్ ద ఫాలోయింగ్ క్వశ్చన్స్. నెంబర్ 1, వాట్ ఈస్ ద మెయిన్ సోర్స్ ఆఫ్ వాటర్? నీటికి ఆధారమైన ముఖ్యమైన నీటి వనరు ఏమిటి? ఆన్సర్ రెయిన్ ఈజ్ ద మెయిన్ సోర్స్ ఆఫ్ వాటర్. నీటి ప్రధాన వనరు వర్షం. సెకండ్ క్వశ్చన్, వేర్ డూ యూ గెట్ వాటర్ ఫ్రమ్? మనకి నీరు ఎక్కడి నుంచి దొరుకుతుంది? వీ గెట్ వాటర్ ఫ్రమ్ వెల్స్, హ్యాండ్ పంప్స్, రివర్స్. బావి, చేతి పంపు, నదుల నుండి నీరు లభిస్తుంది. థర్డ్ క్వశ్చన్, వాట్ ఆర్ ద మ్యాన్ మేడ్ సోర్సెస్ ఆఫ్ వాటర్? మానవ నిర్మితాలైన నీటి వనరులు ఏవి? అంటే మనుషుల చేత క్రియేట్ చేయబడినవి. ఆన్సర్ డ్యామ్స్, వెల్స్, ట్యూబ్ వెల్స్, హ్యాండ్ పంప్స్ అండ్ కెనల్స్. ఆనకట్టలు, బావులు, గొట్టపు బావులు, చేతి పంపులు, కాలువలు ఇవన్నీ కూడా మానవ నిర్మితమైనవి. ఫోర్త్ క్వశ్చన్, గివ్ ఏ ఫ్యూ ఎగ్జాంపుల్స్ ఆఫ్ నేచురల్ సోర్సెస్ ఆఫ్ వాటర్. సహజ నీటి వనరులకు ఉదాహరణలు ఇవ్వండి. అంటే సహజంగానే మనకి నీరు లభించేవి ఏంటంటే ఆన్సర్ ఓషన్స్, రివర్స్, లేక్స్, స్ట్రీమ్స్, పాండ్స్ అండ్ స్ప్రింగ్స్ ఆర్ ద మనకి నేచురల్ రిసోర్సెస్. సముద్రాలు, నదులు, సరస్సులు, ప్రవాహాలు, చెరువులు అండ్ చలమలు, అదే నీటి బుగ్గలు అని చెప్పుకున్నాం కదా, స్ప్రింగ్స్ అవి. నెక్స్ట్ వర్క్షీట్ నెంబర్ 3, రీరైట్ ద ఫాలోయింగ్ వర్డ్స్. నెంబర్ 1, స్కార్సిటీ అంటే మనం ఆల్రెడీ చెప్పుకున్నాం. మనకి ఎక్కడైతే నీటి కొరత అనేది ఉంటుందో దాన్ని మనం స్కార్సిటీ అంటాం. నీరు తక్కువగా లభించే ప్రదేశాన్ని మనం స్కార్సిటీ కొరత అంటాం. ఫార్ అవే దూర ప్రాంతం, డ్రై అప్ ఎండిపోవటం, వాటర్ ట్యాంక్ నీళ్ళ ట్యాంక్, ప్రొటెక్టెడ్ వాటర్ సురక్షిత నీరు, పొల్యూట్ కలుషితం, వాటర్ బెల్ దూర ప్రాంతం, కంటైనర్ పాత్ర, ప్యూరిఫై శుద్ధీకరణ, వాటర్ ఫిల్టర్ నీటి వడపోత. నెక్స్ట్ ఆన్సర్ ద ఫాలోయింగ్ క్వశ్చన్స్. ఫస్ట్ వన్, వేర్ డూ విలేజెస్ గెట్ వాటర్ ఫ్రమ్? గ్రామాలలో గ్రామస్తులు నీరు ఎక్కడి నుంచి తెచ్చుకుంటారు? ఆన్సర్ విలేజెస్ గెట్ వాటర్ ఫ్రమ్ వెల్, హ్యాండ్ పంప్స్ అండ్ పబ్లిక్ ట్యాప్ వాటర్. గ్రామస్తులు బావి, చేతి పంపుల నుండి మరియు పబ్లిక్ కుళాయి నుండి నీటిని పొందుతారు. సెకండ్ క్వశ్చన్, వై డూ పీపుల్ వాక్ వెరీ ఫార్ టు గెట్ వాటర్? కొన్ని చోట్ల ప్రజలు నీటి కోసం దూర ప్రాంతాలకు వెళతారు, ఎందుకు? ఆన్సర్ బికాస్ ఆఫ్ ది స్కార్సిటీ ఆఫ్ వాటర్. నీటి కొరత కారణంగా అక్కడ నీరు లభించకపోతేనే మనం నీటి కోసం దూరంగా వెళ్ళాల్సి వస్తుంది. ఎక్కడైతే నీరు దొరుకుతుందో అక్కడికి వెళ్ళి తెచ్చుకుంటారు. నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ద రీజన్ ఫర్ వాటర్ స్కార్సిటీ? నీటి కొరతకు కారణాలు ఏమిటి? సో ఆన్సర్ ద వెల్స్ అండ్ పాండ్స్ డ్రై అప్ డ్యూరింగ్ సమ్మర్ and the water level in the borewells also get decreased. వేసవి కాలంలో బావులు మరియు చెరువులు ఎండిపోతాయి మరియు బోరు బావులలో నీటి మట్టం కూడా తగ్గిపోతుంది. సో వాటర్ ఎప్పుడైతే తగ్గిపోతుందో మరి ఇంకా వాటర్ అనేది మనకి రాదు. మనం ఎంత బోర్ కొడుతున్నా వాటర్ రాదు. అలాంటప్పుడు నీటి కొరత ఏర్పడుతుంది. నెక్స్ట్ ఫిల్ ఇన్ ద బ్లాంక్స్ విత్ ద వర్డ్స్ ఇన్ ద హెల్ప్ బాక్స్. ఫస్ట్ వన్, some people walk dash to get water. some people walk far away, దూర ప్రాంతాలకు వాటర్ కోసం నడిచి వెళ్తుంటారు. సెకండ్ వన్, ద వెల్స్ అండ్ పాండ్స్ డాష్ ఇన్ సమ్మర్. వేసవికాలంలో ఏమవుతాయి? చెరువులు బావులు ఎండిపోతాయి, డ్రై అప్. థర్డ్ క్వశ్చన్, ద వాటర్ లెవెల్స్ ఇన్ బోర్వెల్ ఆల్సో. బోరు బావుల్లో నీటి మట్టం కూడా ఏమవుతుంది? వేసవికాలంలో డిక్రీజ్ తగ్గిపోతుంది.
ఫోర్త్ క్వశ్చన్, ఇన్ సమ్ ప్లేసెస్ పీపుల్ వెయిట్ ఫర్, దేనికోసం వెయిట్ చేస్తుంటారు కొంతమంది? వాటర్ ట్యాంక్, నీళ్ళ ట్యాంక్ కోసం వెయిట్ చేస్తుంటారు. నెక్స్ట్ వర్క్షీట్ నెంబర్ 4, రీరైట్ ద ఫాలోయింగ్ వర్డ్స్. కాన్సెప్ట్ వచ్చి ప్రొటెక్టెడ్ వాటర్. ప్యూర్ వాటర్, స్వచ్ఛమైన నీరు. జెమ్స్ ఫ్రీ, సూక్ష్మజీవులు లేని. బాయిల్ వాటర్, మరిగించిన నీరు. స్టోర్, నిల్వ. కంటైనర్, పాత్ర. సఫిషియంట్, తగినంత. హైడ్రేట్. ఎంకరేజ్, ప్రోత్సాహం. కంటామినేట్, కలుషితమైన. అన్సేఫ్, సురక్షితం కాని. నెక్స్ట్, విచ్ వన్ డూ యూ చూస్? ఈ క్రింది వాటిలో నువ్వు ఏం చూస్ చేస్తావు? దానికి పుట్టి టిక్ మార్క్. చూడండి, ఫస్ట్ పిక్చర్లో అబ్బాయి ఒక మగ్గులో నీరు తీసుకొని బ్రష్ చేస్తున్నాడు అనమాట. సెకండ్ అబ్బాయి ఏం చేసినాడు? ట్యాప్ని అలా విడిచిపెట్టాడు. వాటర్ వేస్ట్ అవుతున్నాయి కదా, సో మనం ఫస్ట్ పిక్చర్ని టిక్ చేసుకోవాలి. నెక్స్ట్, ఆన్సర్ ద ఫాలోయింగ్ క్వశ్చన్స్. నెంబర్ 1, హూ ప్రొవైడ్స్ ప్రొటెక్టెడ్ వాటర్ టు ద పీపుల్? ప్రజలకు ఎవరు రక్షిత మంచినీరు ఏర్పాటు చేస్తారు? ఆన్సర్, గవర్నమెంట్ ప్రొవైడ్స్ ప్రొటెక్టెడ్ వాటర్ టు ద పీపుల్. ప్రభుత్వం ప్రజలకు రక్షిత మంచినీరు ఏర్పాటు చేస్తారు. సెకండ్ క్వశ్చన్, వై డస్ వాటర్ గెట్ పొల్యూటెడ్? నీరు ఎందుకు కలుషితం అవుతుంది? ఆన్సర్, వాటర్ గెట్ పొల్యూటెడ్ డ్యూ టు హ్యూమన్ యాక్టివిటీస్. మానవ కార్యకలాపాల వలన నీరు కలుషితం అవుతుంది. ఎందుకంటే ఎటువంటి యాక్టివిటీస్ అంటే, ఇప్పుడు చెరువులోనే మనం స్నానాలు చేయడం, ఆ చెరువులోనే పశువులను కడవడం, అక్కడి బట్టలు ఉతకడం, ఇవన్నీ చేయడం వలన ఆ వాటర్ అనేది కలుషితం అవుతుంది. థర్డ్ క్వశ్చన్, వాట్ హ్యాపెన్ ఇఫ్ వీ డ్రింక్ కంటామినేటెడ్ వాటర్? మనం కలుషితమైన నీరు తాగితే ఏమవుతుంది? సో ఆన్సర్, ఇఫ్ వీ డ్రింక్ కంటామినేటెడ్ వాటర్ వీ మే ఫెల్ సిక్. కలుషిత నీరు తాగితే అనారోగ్యానికి గురవుతాం. ఇప్పుడే చెప్పుకున్నాం కదా, అటువంటి చెరువులో మనం ఆ నీటిని మనం తాగామనుకోండి, తాగినా సరే, అందులో స్నానం చేసినా మనకి చాలా రకాల డిసీజెస్ వస్తాయి. సో అటువంటి వాటర్ని తాగకూడదు, అసలు వాటర్ని అలా పొల్యూట్ చేయకూడదు. ఫోర్త్ క్వశ్చన్, వాట్ షుడ్ వీ డూ వెన్ ద వాటర్ బెల్ రింగ్స్ ఇన్ అవర్ స్కూల్? మన స్కూల్లో వాటర్ బెల్ ఉంటుంది కదా, మంచినీటి గంట అనేది కొడుతుంటారు. సో అలా కొట్టినప్పుడు మనం ఏం చేయాలి? ఆన్సర్, వెన్ ద వాటర్ బెల్ రింగ్స్ స్టూడెంట్స్ షుడ్ డ్రింక్ సఫిషియంట్ వాటర్. నీటి గంట మోగినప్పుడు విద్యార్థులు తగినంత నీరుని త్రాగాలి. ఫిఫ్త్ క్వశ్చన్, వాట్ ఈస్ ద కామన్ వే ఆఫ్ ప్యూరిఫైయింగ్ వాటర్? నీటిని శుభ్రం చేసే ముఖ్యమైన పద్ధతులు ఏవి? అండ్ మెయిన్ కామన్ వే అని చెప్పారు కాబట్టి, సో ముఖ్యమైన పద్ధతి బాయిలింగ్ ఈజ్ అ కామన్ వే ఆఫ్ ప్యూరిఫైయింగ్ వాటర్. నీటిని శుద్ధి చేయడానికి మరిగించడం అనేది సాధారణ పద్ధతి. నెక్స్ట్, మ్యాచ్ ద ఫాలోయింగ్ పిక్చర్. కింది చిత్రాలను జతపరచండి. ఫస్ట్ వన్, ఆప్షన్ సి, మనం రిన్ పౌడర్ ఆర్ సర్ఫ్ ఎక్సెల్ పౌడర్ ఏదైతే యూజ్ చేస్తాం దాన్ని బట్టలు ఉతకడానికి యూజ్ చేస్తాం. సెకండ్, గిన్నెలు క్లీన్ చేయడానికి అంటే ఆప్షన్ డి. థర్డ్ వన్, హ్యాండ్ వాష్కి ఆప్షన్ ఏ. ఫోర్త్ వన్ ఆప్షన్ ఈ, బాత్రూమ్స్ క్లీన్ చేయడానికి. ఫిఫ్త్ వన్ ఆప్షన్ బి, స్నానం చేయడానికి సోప్ని యూజ్ చేస్తాం. నెక్స్ట్, ఫిల్ ఇన్ ద బ్లాంక్స్ విత్ ద వర్డ్స్ ఫ్రమ్ ద హెల్ప్ బాక్స్. ఫస్ట్ క్వశ్చన్, వాటర్ గెట్స్ పొల్యూటెడ్ డ్యూ టు డాష్, అంటే ఎవరి వలన నీరు కలుషితం అవుతుంది? డ్యూ టు హ్యూమన్ యాక్టివిటీస్. సెకండ్ క్వశ్చన్, వీ హ్యావ్ టు డ్రింక్ ప్యూర్ వాటర్, మనం స్వచ్ఛమైన నీటిని మాత్రమే తాగాలి. థర్డ్ క్వశ్చన్, డు నాట్ డ్రింక్ అన్సేఫ్ వాటర్, సురక్షితం కాని నీళ్ళు తాగడం మంచిది కాదు, తాగకూడదు. ఫోర్త్ వన్, వీ షుడ్ బాయిల్ వాటర్ బిఫోర్ డ్రింకింగ్ ఇట్, మనం నీళ్ళని తాగే ముందు మరిగించాలి. ఫిఫ్త్ వన్, వీ యూజ్ వాటర్ ఫిల్టర్ టు ప్యూరిఫై వాటర్, వాటర్ని శుద్ధి చేయడానికి మనం నీటి శుద్ధి యంత్రాన్ని యూజ్ చేయాలి. నెక్స్ట్, వర్క్షీట్ నెంబర్ 5, రీరైట్ ద ఫాలోయింగ్ వర్డ్స్. ఫస్ట్ వన్, ఫ్రీక్వెంట్లీ, తరచుగా. డిసీజ్, వ్యాధి. డెవలప్, వృద్ధి. వెజల్స్, పాత్రలు. సిక్, అనారోగ్యం. వాటర్ బాటిల్, నీళ్ళ సీసా. పించ్, చిటికెడు. వామ్, వేడి. బాటిల్ బ్రష్. క్లీన్, శుభ్రం. నెక్స్ట్, fill in the blanks with the words in the help box. First question, most of us use water bottles to drink water. మనలో చాలా మంది కూడా నీరు తాగడానికి వాటర్ బాటిల్ యూస్ చేస్తాం. సెకండ్, germs get developed in the unclean bottles. అపరిశుభ్రమైన సీసాలలో జెమ్స్, సూక్ష్మజీవులు అనేవి డెవలప్ అవుతుంటాయి.
థర్డ్ వన్, వెన్ వీ యూజ్ అన్క్లీన్ బాటిల్స్ వీ మే ఫాల్ సిక్. మనం కనుక అపరిశుభ్రమైన సీసాలని తాగడానికి ఉపయోగిస్తే మనం అనారోగ్యానికి గురవుతాం. ఫోర్త్ వన్, వాటర్ బాటిల్స్ షుడ్ బి క్లీన్డ్ విత్. మనం వాటర్ బాటిల్స్ని ఉప్పుతో, సాల్ట్ వాటర్తోనే మనం క్లీన్ చేయాలి. నెక్స్ట్ ఆన్సర్ ద ఫాలోయింగ్ క్వశ్చన్స్. నెంబర్ 1, వై షుడ్ వీ క్లీన్ వాటర్ బాటిల్స్? నీళ్ళ సీసాలను మనం ఎందుకు శుభ్రపరచాలి? ఆన్సర్, వెన్ వీ యూజ్ అన్క్లీన్ వాటర్ బాటిల్స్ వీ మే ఫాల్ సిక్, సో వీ షుడ్ క్లీన్ వాటర్ బాటిల్స్. మనం అపరిశుభ్రమైన వాటర్ బాటిల్ను ఉపయోగించినప్పుడు అనారోగ్యానికి గురి కావచ్చు, కాబట్టి వాటర్ బాటిల్ని శుభ్రం చేయాలి. సెకండ్ క్వశ్చన్, వాట్ షుడ్ వీ యూజ్ టు క్లీన్ వాటర్ బాటిల్స్? నీళ్ళ సీసాలను శుభ్రం చేయడానికి ఏం ఉపయోగించాలి? ఆన్సర్, వీ షుడ్ యూజ్ టు క్లీన్ వాటర్ బాటిల్స్ విత్ సాల్ట్ వాటర్. మనం నీటి సీసాలను శుభ్రం చేయడానికి ఉప్పు నీటిని ఉపయోగించాలి. థర్డ్ క్వశ్చన్, హౌ డస్ వాటర్ గెట్ పొల్యూటెడ్? నీళ్లు ఎలా అపరిశుభ్రం అవుతాయి? ఆన్సర్, వాటర్ గెట్స్ పొల్యూటెడ్ డ్యూ టు హ్యూమన్ యాక్టివిటీస్ లైక్ వాషింగ్ క్లాత్స్, వాషింగ్ కెటిల్ అండ్ డంపింగ్ వేస్టేజ్ ఇన్ టు ద వాటర్ రిసోర్సెస్. బట్టలు ఉతకడం, పశువులను కడగడం, వ్యర్థాలను నీటి వనరులలో వేయడం వంటి మానవ కార్యకలాపాల వల్ల నీరు కలుషితం అవుతుంది. ఫోర్త్ క్వశ్చన్ మనకి ఇంగ్లీష్లో రాంగ్ ఇవ్వడం జరిగిందండి. నీళ్ళ సీసాలను ఎలా శుభ్రం చేయాలనేది కరెక్ట్. హౌ టు క్లీన్ వాటర్ బాటిల్స్. ఓకే, నౌ ఆన్సర్, పుట్ ఏ పించ్ ఆఫ్ సాల్ట్ ఇన్ ద వాటర్ బాటిల్, పోర్ సమ్ వామ్ వాటర్ అండ్ క్లీన్ ఇట్ విత్ ఏ బాటిల్ బ్రష్. వాటర్ బాటిల్లో చిటికెడు ఉప్పు వేసి కొద్దిగా గోరువెచ్చని నీటిని పోసి బాటిల్ బ్రష్తో శుభ్రం చేయాలి. నెక్స్ట్ వర్క్షీట్ నెంబర్ 6, రీరైట్ ద ఫాలోయింగ్ వర్డ్స్. ప్రీసియస్ విలువైన, వేస్ట్ వృధా, హ్యాపెన్ జరగడం, సరౌండింగ్స్ చుట్టుపక్కల, రన్నింగ్ వాటర్ పారే నీరు, లీక్స్ కారడం, ఓవర్ఫ్లో పొర్లిపోవడం, టర్న్ ఆఫ్ ఆపడం, చెక్ తనిఖీ, మోటార్. నెక్స్ట్ మైండ్ మ్యాప్. యూజెస్ ఆఫ్ వాటర్, నీటి ఉపయోగాలు రాయాలి. మనకి నీరు అనేక విధాలుగా ఉపయోగపడుతుంది. అందులో కొన్ని డ్రింకింగ్, బాతింగ్, కుకింగ్, క్లీనింగ్, అగ్రికల్చర్, ఆఫ్ ఫైర్ అగ్నిని ఆర్పడానికి. ట్రూ ఆర్ ఫాల్స్. ఫస్ట్ వన్, యూజ్ లెఫ్ట్ ఓవర్ వాటర్ టు వాటర్ ఏ ప్లాంట్. మిగిలిపోయిన వాటర్తో మొక్కలకు నీటిని పోయాలి. సో ఇట్స్ ట్రూ, మొక్కలకు నీరు పోయాలి. సెకండ్ సెంటెన్స్, వాష్ ఫ్రూట్స్ అండ్ వెజిటేబుల్స్ అండర్ రన్నింగ్ వాటర్. పారుతున్న నీటి కింద ఫ్రూట్స్ వెజిటేబుల్స్ కడుక్కోవాలి. ఇట్స్ ఏ ఫాల్స్ స్టేట్మెంట్. నెక్స్ట్, నెవర్ అలో వాటర్ టు ఓవర్ఫ్లో ఫ్రమ్ ద బకెట్ నుండి నీరు ఎప్పుడు పొర్లిపోకుండా చూడాలి. ఇట్స్ ట్రూ. నెక్స్ట్, టర్న్ ఆఫ్ ద ట్యాప్స్ ఆల్వేస్. ఎల్లప్పుడూ కుళాయిలను కట్టి ఉంచాలి. ట్రూ. చెక్ ద పైప్స్ ఫర్ లీక్స్. ఇట్స్ ట్రూ. 6 టర్న్ ఆఫ్ ద మోటార్ వెన్ ద ట్యాంక్ ఈజ్ ఫుల్. ట్యాంక్ నిండిపోయినట్లయితే వెంటనే మోటార్ స్విచ్ ఆఫ్ చేయాలి. ఇట్స్ ట్రూ. నెక్స్ట్, మ్యాచ్ ద ఫాలోయింగ్. ఫస్ట్ వన్ ఆప్షన్ సి, టర్న్ ఆఫ్ ద మోటార్ వెన్ ద ట్యాంక్ ఈజ్ ఫుల్. అక్కడ చూడండి ట్యాంక్ నుండి వాటర్ వచ్చేస్తుంది కదా, సో అలా జరగకుండా ఉండాలంటే మోటార్ ఆఫ్ చేయాలి. సెకండ్ వన్ ఆప్షన్ డి, డు నాట్ వేస్ట్ వాటర్. అక్కడ అబ్బాయి క్లాత్స్ వాష్ చేస్తున్నాడు కానీ బకెట్ నిండిపోయినా ట్యాప్ ఆఫ్ చేయట్లేదు. థర్డ్ వన్ ఆప్షన్ ఏ, టర్న్ ఆఫ్ ద ట్యాప్స్. కుళాయిలను కట్టివేయాలి, బకెట్ నిండిపోయింది కదా, ఆఫ్ చేయాలి. ఫోర్త్ వన్, చెక్ ద పైప్స్ ఫర్ లీక్స్. నీటి గొట్టాలు కారుతున్నాయో లేదో చూడాలి. నెక్స్ట్, ఫిల్ ఇన్ ద బ్లాంక్స్. ఫస్ట్ వన్, వాటర్ ఈజ్ యూజ్డ్ ఫర్ వాషింగ్ క్లాత్స్. బట్టలు ఉతకడానికి మనకి ఏం కావాలి? వాటర్, నీరు అనేది అవసరం. సెకండ్ క్వశ్చన్, డ్యూరింగ్ సమ్మర్ ద వాటర్ ఇన్ ద వెల్స్ డ్రై అప్. వేసవికాలంలో బావుల్లో నీళ్లు ఎండిపోతాయి. థర్డ్ వన్, ద వాటర్ యూ యూజ్ ఎట్ హోమ్ ఈజ్ ఫ్రమ్ డాష్ వాటర్ రిసోర్స్. మనకి ఇంట్లో దేని నుంచి యూజ్ చేస్తున్నారు అది రాయాలి. ట్యాప్ వాటర్ అయితే ట్యాప్ వాటర్ ఆర్ వెల్ వాటర్. నెక్స్ట్, ఫోర్త్ వన్, యూ యూజ్ క్లీన్ అండ్ క్లోజ్డ్ కంటైనర్స్ టు స్టోర్ వాటర్. నీటిని నిల్వ చేయడానికి మనం శుభ్రమైన మూత ఉన్నటువంటి కంటైనర్స్ని యూజ్ చేయాలి. ఫిఫ్త్ వన్, యూ షుడ్ డ్రింక్ ఏ మినిమమ్ ఆఫ్ 8 గ్లాసెస్ ఆఫ్ వాటర్ డైలీ. ప్రతిరోజు కూడా మనం 8 గ్లాసుల నీటిని తీసుకోవాలి. సిక్స్త్ వన్, వెన్ యూ ఆర్ థర్స్టీ యూ షుడ్ డ్రింక్ వాటర్. మనకు దాహం వేసినప్పుడు కంపల్సరీ నీటిని తాగాలి.
సెవెంత్ వన్, రైట్ ద నేమ్ ఆఫ్ ఎనీ లిక్విడ్ అదర్ దెన్ వాటర్. వాటర్ కాకుండా ఎనీ లిక్విడ్ని మనం రాయాలి. అంటే జల పదార్థంలా ఉండాలి. వాటర్ ఏ విధంగా అయితే ఉంటుందో అటువంటి కన్సిస్టెన్సీ. లైక్ మిల్క్, ఏవైనా జ్యూసెస్ కూడా, ఫ్రూట్ జ్యూసెస్ కూడా, అవి కూడా లిక్విడ్. ఎయిత్ వన్, వీ గెట్ డిసీజెస్ ఇఫ్ వీ డ్రింక్ పొల్యూటెడ్ వాటర్. మనం కలుషితమైన నీరు తాగినట్లయితే మనకి అనారోగ్యాలు వస్తాయి, జబ్బులు వస్తాయి, వ్యాధులు వస్తాయి. నైన్త్ వన్, ద ఏరియాస్ వేర్ వాటర్ ఈజ్ స్కేర్స్ ఆర్ నోన్ యాజ్ వేస్టేజ్ ఆఫ్ వాటర్, ఆ షార్టేజ్ ఆఫ్ వాటర్, స్కార్సిటీ, వాటర్ స్కేర్సిటీ అని అంటాం. టెన్త్ వన్, ప్లాంట్స్ అండ్ యానిమల్స్ నీడ్ వాటర్ టు లివ్. మొక్కలు మరియు జంతువులు బ్రతకడానికి నీరు అవసరం. నెక్స్ట్, మ్యాచ్ ద ఫాలోయింగ్. ఫస్ట్ వన్ ఆప్షన్ బి, పుట్ ఆఫ్ ద ఫైర్, మంటలు ఆర్పడం. నెక్స్ట్ ఆప్షన్ డి, అగ్రికల్చర్. థర్డ్ వన్ ఆప్షన్ ఏ, ఆక్వాకల్చర్. నెక్స్ట్ ఫోర్త్ వన్ సి, కన్స్ట్రక్షన్. నెక్స్ట్ వర్క్షీట్ నెంబర్ 7, ఆన్సర్ ద ఫాలోయింగ్ క్వశ్చన్స్. ఫస్ట్ వన్, వాట్ ఆర్ ద యూజెస్ ఆఫ్ వాటర్ ఇన్ అవర్ డైలీ లైఫ్. నిత్య జీవితంలో నీటి ఉపయోగాలు తెలపండి. ఆన్సర్, వాటర్ ఈజ్ యూజ్డ్ ఫర్ కుకింగ్, డ్రింకింగ్, క్లీనింగ్, బ్రషింగ్, బాతింగ్, వాషింగ్, అగ్రికల్చర్, ఆక్వాకల్చర్ ఎక్సెట్రా. నీటిని వంట చేయడానికి, తాగడానికి, శుభ్రపరచడానికి, బ్రష్ చేయడానికి, స్నానం చేయడానికి, వ్యవసాయాన్ని మరియు కడగడానికి, ఆక్వాకల్చర్ మొదలైన వాటిని ఉపయోగిస్తారు. నెక్స్ట్ సెకండ్ క్వశ్చన్, వాట్ హ్యాపెన్స్ ఇఫ్ దేర్ ఈజ్ నో వాటర్. నీరు లేకపోతే ఏం జరుగుతుందో ఊహించండి. లైఫ్ విల్ నాట్ ఎగ్జిస్ట్ వితౌట్ వాటర్. వాటర్ లేకుండా మనకి జీవితం ఉండదు. ఇఫ్ దేర్ ఈజ్ నో వాటర్ దే విల్ నాట్ బి ఎనీ ప్లాంట్స్, యానిమల్స్, హ్యూమన్ బీయింగ్స్. నీరు లేకపోతే మొక్కలు, జంతువులు, మనుషులు ఎవ్వరు కూడా ఉండరు. థర్డ్ క్వశ్చన్, గివ్ ఏ ఫ్యూ ఎగ్జాంపుల్స్ ఆఫ్ వాటర్ రిసోర్సెస్. నీరు లభించే వనరులకి కొన్ని ఉదాహరణలు ఇవ్వండి. ఆన్సర్, ఓషన్స్, రివర్స్, లేక్స్, స్ట్రీమ్స్, పాండ్స్, వెల్, కెనల్, హ్యాండ్ పంప్స్. మహాసముద్రాలు, నదులు, సరస్సులు, ప్రవాహాలు, చెరువులు, బావులు, కాలువ, చేతి పంపులు. ఫోర్త్ క్వశ్చన్, హౌ కెన్ యూ సేవ్ వాటర్. మీరు నీటిని ఎలా ఆదా చేయగలరు. ఆన్సర్, యూజెస్ స్మాల్ గ్లాస్ టు డ్రింక్ వాటర్. మనం చిన్న గ్లాసులో నీరు తాగడం. నెవర్ అలౌస్ వాటర్ టు ఓవర్ఫ్లో ఫ్రమ్ ద బకెట్. బకెట్ నిండా నీరు పొంగిపోయేటట్లు, పొర్లిపోకుండా చేయకుండా ఉండటం. చెకింగ్ ద పైప్స్ ఫర్ లీక్స్. మన గొట్టాల నుండి ఏమైనా సరే రంధ్రాలు ఉన్నాయా, లేకపోతే వాటర్ లీక్ అవుతుందా లేదా అనేది చెక్ చేసుకోవాలి. ఫిఫ్త్ క్వశ్చన్, వాట్ క్వశ్చన్స్ వుడ్ యూ ఆస్క్ యువర్ పేరెంట్స్ టు నో అబౌట్ ద వాటర్ సోర్సెస్ ఇన్ ఓల్డెన్ డేస్. పాత రోజుల్లో ఉండే నీటి వనరుల గురించి మీ తల్లిదండ్రులను ఏ ప్రశ్నలు అడుగుతావు. ఆన్సర్, విచ్ రిసోర్స్ డిడ్ యూ గెట్ వాటర్ ఫ్రమ్. హౌ డిడ్ యూ గెట్ వాటర్ ఫ్రమ్ వెల్స్ ఇన్ దోస్ డేస్. Where did you get water in summer? How did you protect your water sources from polluting agents? Is there any taps in your olden days? మీరు ఏ వనరు నుండి నీటిని పొందుతారు అంటే అప్పట్లో ఏ వనరు నుండి, చెరువుల నుండా లేకపోతే కాలువల నుండా మీకు కూడా ట్యాప్స్ ఉండేవా అని. ఆ రోజుల్లో మీకు బావుల నుండి నీరు ఎలా వచ్చేది. వేసవిలో మీకు ఎక్కడి నుండి నీరు వచ్చేది. కాలుష్య కారకాల నుండి మీ నీటి వనరులను మీరు ఎలా రక్షించుకునేవారు. మీ రోజుల్లో కుళాయిలు ఉన్నాయా. సిక్స్త్ క్వశ్చన్, విజిట్ ఏ ప్రొటెక్టెడ్ ఫ్రెష్ వాటర్ స్కీమ్ ఇన్ యువర్ విలేజ్ అండ్ అబ్జర్వ్ హౌ వాటర్ ఇస్ సప్లైడ్ అండ్ ద స్టెప్స్ టేకెన్ టు సప్లై. ఓకే, ఆన్సర్ ఫస్ట్ ఫిల్టర్ బెడ్స్ అండి. ఫిల్టర్ బెడ్స్లో ఏం జరుగుతుంటే ద సాయిల్ పార్టికల్స్ అండ్ డస్ట్ ఆర్ రిమూవ్డ్. సెకండ్ స్టెప్ క్లోరినేషన్. క్లోరిన్ గ్యాస్ ఈజ్ పాస్డ్ త్రూ వాటర్ టు కిల్ ద జెర్మ్స్. వాటర్లో ఉండే సూక్ష్మజీవులను చంపడానికి క్లోరిన్ గ్యాస్ అనేది వదులుతారు. నెక్స్ట్ ఓవర్ హెడ్ ట్యాంక్. మనకి అప్పుడు ప్రొటెక్టెడ్ వాటర్ వస్తుంది కదా, ఆ ప్రొటెక్టెడ్ వాటర్ని ఓవర్ హెడ్కి పంపుతారు. ఆ నెక్స్ట్ ఓవర్ హెడ్ నుంచి ట్యాప్స్. లాస్ట్ ఫైనల్ స్టెప్ ట్యాప్స్. ద వాటర్ ఈజ్ బీయింగ్ సప్లైడ్ వయా పైప్ లైన్స్ టు హౌసెస్. నెక్స్ట్ సెవెంత్ క్వశ్చన్, కలెక్ట్ ఇన్ఫర్మేషన్ ఫ్రమ్ యువర్ ఫ్రెండ్స్ అబౌట్ హౌ దే సేవ్ వాటర్. ఫస్ట్ నేమ్ ఆఫ్ ది ఫ్రెండ్, సోర్సెస్ ఆఫ్ వాటర్, వాటర్ సేవింగ్ మెథడ్స్. మీ ఫ్రెండ్స్కి నీరు ఎక్కడి నుంచి వస్తుందో అనేది రాస్తారు. వెల్ అయితే వెల్, ట్యాప్ వాటర్ అయితే ట్యాప్ వాటర్, హ్యాండ్ పంప్ అయితే హ్యాండ్ పంప్. వాళ్ళు ఏ విధంగా నీటిని ఆదా చేస్తున్నారు అనేది రాయాలి. ఎయిత్ క్వశ్చన్, డ్రాయింగ్ పిక్చర్స్ అండ్ మోడల్ మేకింగ్. డ్రా ఏ పిక్చర్ ఆఫ్ ఏ బాటిల్ బ్రష్ అండ్ సే హౌ టు యూజ్ ఇట్.
సో మనం బాటిల్ బ్రష్ని ఏ విధంగా యూజ్ చేస్తామంటే పుట్ ఏ పించ్ ఆఫ్ సాల్ట్ ఇన్ ది వాటర్ బాటిల్, పోర్ సమ్ వామ్ వాటర్ అండ్ క్లీన్ ఇట్ విత్ ఏ బాటిల్ బ్రష్. మనం ముందుగా ఒక సాల్ట్, కొన్ని వేడి నీళ్ళు వేసి బాటిల్ బ్రష్తో బాగా శుభ్రంగా ఇలా అంటూ మనం క్లీన్ చేయాలి. రౌండ్గా తిప్పుతూ మొత్తం బాటిల్ అంతటిని క్లీన్ చేయాలి. నెక్స్ట్ 9th క్వశ్చన్. వన్ డే దేవి వాజ్ గోయింగ్ టు హెర్ ఫ్రెండ్స్ హౌస్ టు ప్లే. ఒకరోజు దేవి తన స్నేహితుల ఇంటికి ఆడుకోవడానికి బయలుదేరింది. ఆన్ ద వే సీ సా సమ్ చిల్డ్రన్ వేస్టింగ్ వాటర్ ఎట్ ఏ బోర్ పంప్. దారిలో కొంతమంది పిల్లలు బోరు పంపు దగ్గర నీటిని వృధా చేస్తుండటం గమనించింది. వాట్ మైట్ హ్యావ్ దేవి టోల్డ్ దెమ్. దేవి వారితో ఏం చెప్పి ఉంటుందని నువ్వు అనుకుంటున్నావు? వాట్ వుడ్ యూ డూ ఇఫ్ యూ వర్ దేర్. ఆ స్థానంలో నీవే ఉంటే ఏం చేస్తావు? ఓకే, నవ్ ఆన్సర్. ఐ థింక్ దేవి టోల్డ్ దెమ్ టు డోంట్ వేస్ట్ వాటర్. ఐ విల్ ఆల్సో సజెస్ట్ దెమ్ టు సేవ్ వాటర్ బికాస్ వాటర్ ఈజ్ ఎసెన్షియల్ ఫర్ బోత్ ప్లాంట్స్ అండ్ యానిమల్స్ టు సర్వైవ్. నీటిని వృధా చేయవద్దని దేవి వారికి చెప్పిందని అనుకుంటున్నాను. మొక్కలు మరియు జంతువులు జీవించడానికి నీరు చాలా అవసరం కాబట్టి నేను కూడా నీటిని ఆదా చేయమని వారికి సూచిస్తాను. నెక్స్ట్, చూస్ ద కరెక్ట్ ఆన్సర్. విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ మెయిన్ సోర్స్ ఆఫ్ ది వాటర్? ఆప్షన్ ఏ రెయిన్. సెకండ్ క్వశ్చన్. వీ హ్యావ్ టు డ్రింక్ డాష్ వాటర్. మనం ఏ నీటిని తాగాలి? ఆప్షన్ ఏ క్లీన్ వాటర్. థర్డ్ వన్. ద మోస్ట్ కామన్ వే టు ప్యూరిఫై వాటర్ ఈజ్ బాయిలింగ్. మరిగించడం అనేది నీటిని శుద్ధి చేయడంలో కామన్ అనమాట, ప్రధానమైనది. నెక్స్ట్, ఫిల్ ఇన్ ద బ్లాంక్స్. ఫస్ట్ క్వశ్చన్. ఫార్మర్స్ కెన్ గ్రో క్రాప్స్ ఓన్లీ ఇఫ్ వాటర్ ఈజ్ అవైలబుల్. నీరుంటేనే రైతులు పంట పండించగలరు. సెకండ్ వన్. ఓషన్స్ అండ్ రివర్స్ ఆర్ డాష్ సోర్సెస్ ఆఫ్ వాటర్. నేచురల్, సహజ. థర్డ్ వన్. వాటర్ షుడ్ బి స్టోర్డ్ ఇన్ క్లీన్ అండ్ క్లోజ్డ్ కంటైనర్స్. నీరు ఎల్లప్పుడూ కూడా శుభ్రమైన మూత ఉండే పాత్రల్లోనే నిల్వ చేయాలి. నెక్స్ట్, మ్యాచింగ్ ద ఫాలోయింగ్. ఫస్ట్ వన్ ఆప్షన్ సి వాటర్ ప్రీషియస్. ప్యూరిఫై మెథడ్ బాయిలింగ్. వాటర్ రిసోర్సెస్ ఆప్షన్ బి రివర్. నెక్స్ట్, డ్రా అండ్ కలర్. డ్రా ఏ పాండ్ అండ్ కలర్ ఇట్. చెరువు బొమ్మ గీసి రంగులు వేయండి. నెక్స్ట్, ఆన్సర్ ద ఫాలోయింగ్ క్వశ్చన్. నెంబర్ 1. వాట్ ఆర్ ద నేచురల్ రిసోర్స్ ఆఫ్ వాటర్? నీరు లభ్యమయ్యే సహజ వనరులు ఏవి? ఆన్సర్, ఓషన్స్, రివర్స్, లేక్స్, స్ట్రీమ్స్, పాండ్స్ అండ్ స్ప్రింగ్స్ ఆర్ ద నేచురల్ సోర్సెస్ ఆఫ్ వాటర్. మహాసముద్రాలు, నదులు, సరస్సులు, ప్రవాహాలు, చెరువులు మరియు చెలవలు నీరు దొరికే సహజమైన వనరులు. సెకండ్ క్వశ్చన్. హౌ టు సేవ్ వాటర్. నీటిని ఎలా ఆదా చేస్తావు? ఆన్సర్, యూజెస్ స్మాల్ గ్లాస్ టు డ్రింక్ వాటర్. నెవర్ అలౌస్ టు వాటర్ టు ఓవర్ఫ్లో ఫ్రమ్ ది బకెట్. చెకింగ్ ద పైప్స్ ఫర్ లీక్స్. త్రాగడానికి చిన్న గ్లాసును ఉపయోగించాలి. బకెట్ నిండా నీరు పొర్లిపోకుండా చూసుకోవాలి. గొట్టాలు లీకేజ్ కాకుండా తనిఖీ చేయాలి. సో ఇదండి టోటల్ వీడియో. నా వీడియోస్ మీకు నచ్చినట్లయితే లైక్ చేయండి. అండ్ ఇంకేమైనా వీడియోస్ కావాలనుకుంటే కింద కామెంట్ సెక్షన్లో కామెంట్ తప్పకుండా చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.